ถีบบ่ไหว จนได้เอาไม้งัดเอาเนาะ มันเต้นดงๆ อยู่บ่ อยู่ในไฮ่นาคือแตกจวกๆ แท้ เวลาร้ายมันก็เฮ็ดได้นี่แหละ โอ้ย จนโค้ยเบิดอันนั้นนะ ปลาน้อยถืกอยู่ ก็ถ้าได้ถืก ก็ปลาใหญ่บ่ลงนี่ โอ้ ถ้าเบิ่ง ถ้าเบิ่งพี่น้อง สิหมานบ่ จะหมานไหม จะหมานไหม มาของเสาประท่านเพิ่น ข้าจะไปรอเฮ็ด อุ้ย เต้นดวงโลดปลาคอ นี่แหละ โอ้ย คักแท้เด้อ เราเห็นมันเต้นดงๆ บุ้ย พุ้นนะ โอ้โหย หมานอยู่เด้อ พอดีเลือกเนาะเฒ่าเนาะ อุ้ย มีปลาสูบเนาะ สำลีคือว่าจะได้ฮอดปลากด ปลาสูบ ปลาตะเพียน เออ ได้อยู่ปลากด ปลาตะเพียนอ่องหนองบ่เนาะ ว่าเป็นตาออกเด้อ นำหล่นเบิดที่เบิดแดน ว่านี่ก็ถือหนูใหญ่ ตัดหนูเบิด ปี๊บซะบ่ หนู ได้มันอยู่ ได้อยู่ เออ เออ มาเบิ่งบัดนี้ โอ้ย จักสิปาไว้สิได้ดอกเบิ่งก็ดี พี่น้องเอ้ย จักสิปาไว้สิได้ โอ้ย ปลากดเฒ่า นั่นได้ปลากดได้เฒ่าเอ้ย ปลากดถูกอีกแล้ว ปลาคอเยอะ โอ้ ปลาสูดหลาย ปลาตะเพียนก็หลายเฮ้ย กำลังยามบางยานี่เฮ้ยเนาะ มันก็ลงดีซ้ำนี่แหละ คักเด้อ ปลาอะไรเนี่ย พะแงบพะแงบอยู่ ดูก่อน โอ้ ปลาตะเพียน ปลาตะเพียนหลายๆ ปลาคอ ปลาตะเพียน ปลากด ปลาหน่อยยังบ่ลง ปลาขาวยังบ่ลงปานใดเนาะเฒ่าเนาะ พุ้นแหละดอกเขาออกพุ้นแหละ เดือน 11 พุ้นแหละมันสิลง โอ้ คักอีหลี